విద్యార్థులు నేటి భౌతిక జీవితము చాలా అయోమయ స్థితిలో ఉంది. లైఫ్ టుడే ఇస్ హైలీ కన్ఫ్యూజ్. దేవుడన్న పదమునకు అర్థములే అనేకంగా కనిపిస్తున్నారు. They interpret and give various meanings to this very word, God. దినము కానటువంటిదే దైవము అని దీనికి ఒక అర్థం. That which is not dinamu or a day is God, దైవము. అనగా దైవమనగా దీని యొక్క అంతరాత్మనకు సరియైనటువంటి యొక్క అర్థము వెలుగు అని అర్థం. The true meaning of దైవము God is వెలుగు, light. ఈ వెలుగు ప్రతి మానవుని యందు కూడా ఉంటున్నది. This light is in everyone. వెలుగు, కాంతి, ప్రకాశము ఈ విధమైనటువంటి దీప సంబంధమైనటువంటి యొక్క రూపాంతో పోల్చుకుంటూ వచ్చారు ప్రాచీనులు. Ancients compared this with words like light, effulgence, radiance, brilliance, and so on. ఈ వెలుగే చీకటిగా మారుతున్నది. ఈ చీకటిగే వెలుగుగా మారుతున్నది. This very light changes into darkness, and the dark converts itself into light. చీకటి వెలుగులు రెండు కూడా ఒకే కాలంలో ఒకే స్థానంలో కనిపించవు. The light and dark do not coexist at the same time. వీటిని జ్ఞానాజ్ఞానములని కూడాను పిలుస్తూ వచ్చారు. This is also called the ignorance and wisdom. చీకటి యొక్క ప్రతిభావమే వెలుగు. In the darkness that takes one to the light. వెలుగు యొక్క ప్రతిభావమే చీకటి. The light converts itself into dark. వీటిని అంతరాత్మనందు వేదాంత పరిభాషయందు అభావము అన్నారు. This in Vedanta is called abhava. Abhavam anaga bhavamu kaanatvantide abhavam. Abhava is that which is not simply bhava or feeling. Kevalam idi bhavam anaga deeniki aneka arthamulu kuda untunnayi. This word bhava has so many meanings. Bhavamu cheta bhagavantuni prarthinchadam okati. Praying God with bhava the feeling is one. Gunamulu cheta maroka reetiga bhavinchadam okati. Considering God full of attributes. లీలల చేత ఇంకొక విధంగా భావించటం ఒకటి. Taking all leelas of God. నామము చేత మరొక విధంగా భావించటం ఒకటి. Chanting the name of God is the fourth one. కనుకనే భగవత్ ప్రార్థన యందు లీలా ప్రార్థన, గుణ ప్రార్థన, భావ ప్రార్థన, సంకీర్త ప్రార్థన. Therefore there are four types of prayers offered to God. One, by thinking, praising his leelas. Second, attributes. Third, the feelings. And fourth, chanting his name. కనుకని ఈ నాలుగు మార్గములు యందు కూడాను ప్రవేశించి మానవుడు దీని యొక్క యథార్థమైన స్వరూపాన్ని గుర్తిస్తూ వచ్చాడు. Following these four paths, man understands the reality. భావము, రూపము, నామము, కీర్తన అన్నిటి కూడాను హృదయమే మూలస్థానము. For all these four, the feeling, the form, the name, and the singing, the heart is the center. Kanukane devudanaga veru deshamandunu ledu devudanaga tanadu dehamande. God is not present in a foreign land. He is present in your body. Papamanaga veru పరదేశము లేదు తాను చేయు పనుల తగిలియుండు. Sin is not present in a foreign country. It is attached to your own actions. దేవుడు కాని పాపము కాని పరప్రదేశములందు లేదు. God or sin are not present at a different place. తన దేహమునందే ఉన్నది. They are present within one's own body. అన్నింటికి ఈ దేహమే మూల కారణం. The body is the basis for all. కనుక దేహమునందు ఉండినటువంటి వాడు కనుకనే
ఇతనికి దేహి అని పేరు వచ్చింది. As God is present in Deha, the body, he is called Dehi, the indweller. ఈ శరీరమునందు నివసించటం చేతనే ఇతనికి శరీరి అని పేరు వచ్చింది. As he is present in this body, the sharira is called the shariri, indweller. ఈ దేహమనే క్షేత్రమునందు నివాసం చేస్తున్నటువంటి చేతనే ఇతనికి క్షేత్రజ్ఞుడు అని కూడా పేరు వచ్చింది. As he is present in this kshetra, the body, is called kshetrajna, the knower. Kanukane deho devalaya prakto jivo deva sanatana. Dehame oka devalayamu. Body is the temple. Jivude devudu. And the knower is God. Kanukane jivatmanakunu daivatmanaku unnatundi oka vyathyasanni manu gurtinchali. We should know the difference between the individual soul and the cosmic. Dehamane aadharamga jeevinchetunti vaadu జీవుడు. ద వన్ హూ క్యారీస్ ద లైఫ్ సోజర్న్ ఆన్ ద బేస్ ఆఫ్ ద బాడీ, మనో ఆత్మలను ఆధారం చేసుకుని జీవించేటువంటి వాడు దేవుడు. ద వన్ హూ గోస్ బై ద మైండ్ అండ్ ద స్పిరిట్ ఇస్ గాడ్. దీన్ని చిన్న పదములతో చెప్పాలంటే ఊగేవాడు జీవుడు, ఊరుకుండేవాడు దేవుడు అని. టు సే ది ఊగేవాడు, ద వన్ హూ ఆసిలేట్స్ విత్ బంప్స్ అండ్ జంప్స్ ఈజ్ ఇండివిజువల్, ఊరుకుండే వన్ హూ రిమైన్స్ విట్నెస్ ఇస్ గాడ్. ఎప్పుడు కూడా స్టడీగా ఉంటుంటాడు. గాడ్ ఈజ్ ఆల్వేస్ స్టడీ విత్. అందువల్లనే స్లో స్టడీ విన్ ది రేస్. సో ఇట్ ఈస్ సెడ్ స్లో అండ్ స్టడీ విన్స్ ద రేస్. స్టడీగా ఉండాలి. వన్ షుడ్ బి స్టడీ. అదే దైవత్వమునకు సరి అయినటువంటి గుర్తు. దట్ ఈస్ ద ట్రూ సైన్ ఆఫ్ ద డివినిటీ. నిరంతరం కూడా గడియారం పెండిన వలె అటు ఇటు అటు ఇటు మనసును చెలింపచేసేటువంటి వాడు జీవుడు. ఇట్స్ ఓన్లీ ది ఇండివిజువల్ సోల్ దట్ ఆసిలేట్ వాసిలేట్ లైక్ ఎ పెండ్యులం. కనుకనే ఎప్పుడు కూడా అస్థిరం జీవనంలోకి అస్థిరం యవ్వనం ధనం అస్థిరం ధారా పుత్రాది సత్యం కీర్తి ద్వయం స్థిరం అస్థిరం జీవనంలోకి. ఈ శరీరము, ఈ యొక్క బాహ్య అవస్థలు, ఈ సుఖదుఖములు, ఈ కష్ట నష్టములు, ఈ వయ ప్రమాణములు, ఇవన్నీ కూడాను అస్థిరము. దిస్ బాడీ, ద ప్లెజర్, ద జాయ్, ద పెయిన్, ద డిఫికల్టీస్, దే ఆర్ ఆల్ టెంపరరీ. అస్థిరం యవ్వనం ధనం. యవ్వనం ఇది కూడా అస్థిరమైనటువంటి. యూత్ ఈజ్ ఆల్సో పాసింగ్. ఇది పూర్వం లేదు. ఇట్ వాస్ నాట్ దేర్ బిఫోర్. ముందుకు ఉండదు. నార్ వుడ్ ఇట్ లాస్ట్ లేటర్. మధ్యలో వచ్చిపోయేటువంటి పాసింగ్ క్లౌడ్. ఇట్ ఈస్ లైక్ ఎ పాసింగ్ క్లౌడ్. ఇది మధ్యలో ప్రవేశిస్తుంది, మధ్యలోనే పోతుంది. ఇట్ హాస్ కమ్ ఇన్ ద మిడిల్ అండ్ విల్ పాస్ ఆఫ్. ఇంకా ధనం. దెన్ వెల్. ధనం ఎంత వరకు ఉంటుంది మన దగ్గర? హౌ లాంగ్ డస్ ఇట్ లాస్ట్? ఎప్పుడు కూడా ధనము కదిలి కాల కింద నీరు పడే కదిలిపోతుండేటువంటిది. ఇట్ ఈస్ wealth is like water that flows. నీ దగ్గర ఒక 100 rupees నోట్ ఉంది అని నువ్వు చూసుకుంటావు. యూ వాచ్ ద 100 rupee కరెన్సీ నోట్ ఆన్ హ్యాండ్. దిస్ ఇస్ మై 100 rupees నోట్ అంటావు. యూ సే దిస్ ఇస్ మై 100 rupee నోట్. నీ ముఖాన్ని చూసి 100 rupees నవ్వుతుందట. దిస్ వెరీ సేమ్ 100 rupee నోట్ విల్ లాఫ్ ఎట్ యూ. ఒరే పిచ్చివాడా, ఎంతసేపు నీ దగ్గర నేను ఉండగలను? మ్యాడ్ క్యాట్, హౌ లాంగ్ విల్ ఐ స్టే విత్ యూ? బజార్ పోయరా, నేను వెళ్ళిపోతున్నాను నీ వెంట. గో టు ద మార్కెట్, ఐ విల్ లీవ్ యూ ఇమీడియట్లీ. నేను నీ దగ్గర స్థిరంగా ఉండేటువంటి దాన్ని కాదు. ఐఎమ్ నాట్ గోయింగ్ టు బి విత్ యూ. ఇలాంటి ముఖాలు ఎన్ని ముఖాల్లో చూచాను నేను. ఐ హావ్ సీన్ సో మెనీ ఫేసెస్ లైక్ యూ. కట్టగడపటికి నా రూపమే శిథిలమైపోతుండాలి ఈ చేతులు మార్చడం చేత. బికాస్ సో మెనీ హ్యాండ్స్ ఐ చేంజ్, ఐ ఫైండ్ మై సెల్ఫ్ చేంజింగ్ ఫ్రమ్ హ్యాండ్ టు హ్యాండ్, ఐ లూజ్ మై వెరీ ఫామ్. నా యొక్క రూపం కూడా కదిలిపోతుండాలి, కరిగిపోతుండాలి. ఐ లూజ్ మై ఫామ్ ఆల్సో, ది ఫేస్. రాయి వంటిదే మనం కదులుతూ ఉంటే కరిగిపోతుండాలి. ఈవెన్ ద స్టోన్ ఆల్సో మెల్ట్స్ యాస్ వి మూవ్ అబౌట్. చక్కగా మీరు పిల్లలు వాచ్ చేయండి. బాయ్స్ వాచ్ క్లియర్లీ. చీమ ఎంత చిన్నగా ఉంటుంది. యాంట్ ఈస్ సో స్మాల్. ఈ చీమలంతా ఒక వరుసగా ఒక రాయి పైన ప్రయాణం చేస్తుంటే కొంతసేపటికి ఆ రాయి పైన కూడా కదిలిపోయి ఒక రోడ్డు ఏర్పడుతుంది. యాజ్ యాంట్స్ మూవ్ ఇన్ ఎ రో ఇన్ ఎ రెగ్యులర్ సీక్వెన్స్ ఆన్ ఎ స్టోన్ ఆర్ ఎ బోల్డర్, దేర్ ఇస్ లెఫ్ట్ ఎ ట్రాక్. మన కదలిక చేత రాయే కరిగిపోతుంటే ఈ కాగితం యొక్క కరెన్సీ ఎంతవరకు మనకు స్థిరంగా ఉంటాయి? When the stone also leaves a kind of a scar, why not about a paper? What is to be said about it? కనుకనే అస్థిరం యవ్వనం ధనం.
youth and wealth are transient. Astiram dhara putradi bharya biddalu enta varaku stiram. Wife and children, how long they last? Ee biddalu eppudu vacharu? Children, when did they come? Nee venta vachara? Have they followed you? Led. No. Puttaka munupu nee kodukulu leru. Before your birth, you have no children. మరణించిన తర్వాత కొడుకులు లేరు. After death, you don't find them anywhere. వివాహం కాక పూర్వము భార్య లేదు. Prior to marriage, no wife. మరణించిన తర్వాత భార్య లేదు. After death, no more of wife. కనుక నేను ఈ వివాహం జరిగిన తర్వాతనే ఈజ్ మై వైఫ్. So you call anyone only after marriage, she is my wife. పుట్టిన తర్వాతనే she is my son అంటున్నాము. After birth you say that she is my wife. అని ఈ son అని ఎవరిని భావించావు? Before marriage whom do you call wife, or before birth who is your son? అస్థిరం ధారా పుత్ర. The wife and children also temporary. కానీ but రెండు మాత్రం స్థిరంగా ఉంటున్నాయి. But two are permanent. సత్యం కీర్తి ద్వయం స్థిరం. ట్రూత్ అండ్ రెప్యుటేషన్ ఆర్ గుడ్ నేమ్, దే ఆర్ పర్మనెంట్. దేహము మరణించిన తర్వాత కూడా కీర్తి నిలుస్తుంది. ద బాడీ మే డై బట్ ద నేమ్ విల్ రిమైన్. సత్యం తికాల బాధ్యం. ట్రూత్ ఈజ్ చేంజ్లెస్ ఇన్ ఆల్ త్రీ. మన పుట్టక పూర్వము ఉంది సత్యము, మన జీవితంలోనూ ఉంటుండాలి, మనం మరణించిన తర్వాత కూడా ఉంటుండాలి సత్యం. Truth was there before we were born, it will be there during our lifetime thereafter. Truth doesn't change. Ekam eva additiyam satyam. Truth is only one and not two. Kanukani satyam kiti dvayam tiram. Therefore the truth and reputation, they are permanent. Kanuka manavattam lopala manaku nilcheetuvanti empty parigettipoyeetuvanti empty. What are those things that will stay permanently? What are those things that will pass off? Kanuka daivamu anetundi satya swaroopam daivam. Truth is God. Adi truth is God. Truth is God. Atti satyanni manamu sahayanga teeskovali. We should take the help of satyam mana swaroopame. We are the forms of truth. Manam kruttaga konukkunnatundi kaadu. Is not the one newly bought. Aithe however ekantanga manam kurchunnappudu ఆ సత్యం మనకు సాక్షాత్కరిస్తుంది. హౌఎవర్ వెన్ యు ఆర్ ఇన్ సాలిట్యూడ్ ద ట్రూత్ విల్ మానిఫెస్ట్. అయితే ఏకాంతం అంటే ఏమి? వాట్ డు యు మీన్ బై సాలిట్యూడ్? అనేక మంది ఏకాంతం అనేటువంటి దాన్ని వికృతి మార్గంలో తలంచి దాన్ని అనేక విధములైనటువంటి యొక్క పెదర్థములకు భావిస్తున్నారు. దే టేక్ డిస్టార్టెడ్ వర్షన్ టు ది సాలిట్యూడ్ అండ్ ఇంటర్ప్రిట్ ఇన్ ఎ రాంగ్ వే. ఏకాంతం అనగా ఒక్క రూమ్ లో కూర్చొని తలుపులు విండోస్ అంతా మూసుకొని ఒక్కడే ఉండినటువంటిది ఏకాంతము అంటారు. వి సే దట్ సాలిట్యూడ్ ఇస్ ద వన్ వేర్ వన్ కన్ఫైన్స్ హింసెల్ఫ్ ఇన్ ఎ రూమ్ క్లోజింగ్ ఆల్ ద డోర్స్ అండ్ విండోస్. ఏకాంతం కాదు ఏకాకి. ఇట్ ఈస్ నాట్ సాలిట్యూడ్, ఇట్ ఈస్ లోన్లీనెస్. ఏకాకి లేక అడవులకు వెళ్లి ఏ చెట్టు క్రిందను ఏ పొదల మధ్యనో ఏ కేవ్స్ నందునో మనము ఏకాంతంగా ఉంటాము, ఏక జీవితంగా ఉంటాం, అది ఏకాంతం అని భావిస్తున్నాం. We consider it is a life of solitude when we go to the forest, sit under a tree, spend the time in cave. Adi kaadu ekantam. It is not solitude. Andari madhya untundu. Be amidst all. Ekkadaina untundu bazaar lo kurcho. You sit in the street, on street. Nee yokka samaveshamlo kurcho. You sit in an assembly. Ekkada kurchunnappatiki wherever you are. Nee manasu daivam paina lagnam kavatame ekantam. To concentrate your mind on God is the meaning of solitude. Nee manasunu daivam vaipunu maralchali. Direct your mind towards God. Nee yokka deham kaani, nee yokka bhavam kaani, nee yokka kutumbam yokka deeni paina kaani e maatramo manasu telinchakudu. Let not your mind waver on grounds of your body and family consideration. Between you and God. Between you. It should be linked between you and God only. Ee rendintiki ni sambandhinchinatundi ekantam. That which relates you and God. Madhyalo edi kudano addu raakoddu. Nothing should come out of the way. Mosquito kuda addu raakoddu. Not even a mosquito. Adi ekantam. That is solitude. Kaluku ekantam aneetundi padamulaku aneka arthamulu aavirbhavinchu cheskuntunnaru. There are so many meanings
interpret in various way. కనుక నీవేమైనా చేస్తురా, ప్రయాణం చేస్తుండు, బస్సులో పో, ట్రైన్ లో పో, ప్లేన్ లో పో, ఎక్కడ పోయినప్పటికీ నీ మనసును ఆ దానిపైన అమర్చాలి. You may be anywhere, you travel in a train or a bus or a flight, but you think of God. దానిని ఏకాంతము అని చెప్తూ వచ్చారు. That is called solitude. పరులతో ఏ విధమైనటువంటి కనెక్షన్ పెట్టుకోకుండా ఆ ధ్యాన సమయం నందు లేక భగవత్ చింతన సమయం నందు నీవు భగవంతుడు రెండు తప్ప మరొక దీనికి ఏమాత్రం అవకాశం. One should not have any connection with anybody and meditate and concentrate on God. ఈ రెండింటి యందు ఆవిర్భవించేటువంటి ప్రకాశమే ప్రేమ. That which comes out as brilliance is love. అడవి లోపల చెట్లు ఉంటాయి. You find trees there in a forest. చెట్టు కొమ్మలు ఒకదానికొకటి రాసుకుంటాయి. The branches rub against each other. ఒకదానికొకటి రాసుకుంటూ రావడం చేత అందులో ఒక అగ్ని ప్రారంభమవుతుంది. బికాస్ ఆఫ్ ది టూ ఆఫ్ ద బ్రాంచెస్ దట్ రబ్ అగైన్స్ట్ ఈచ్ అదర్ ద ఫైర్ ఒరిజినేట్. అదే విధంగానే లైక్ వైజ్ నీవు దేవుడు, జీవుడు దేవుడు, ఈ రెండింటి యొక్క సంబంధంలోనే ఆ ప్రేమ అనేటువంటి యొక్క జ్యోతి వెలుగుతూ వస్తుంది. లైక్ వైజ్ ద రిలేషన్షిప్ బిట్వీన్ యూ అండ్ గాడ్ వుడ్ న్యాచురల్లీ లీడ్ టు ద దైవం నుంచి వచ్చేటువంటి లేక భార్యా బిడ్డల నుంచి వచ్చేటువంటి ప్రేమకు, తల్లిదండ్రుల నుంచి వచ్చేటువంటి ప్రేమకు, అన్నదమ్ముల నుంచి వచ్చేటువంటి ప్రేమకు చాలా వ్యత్యాసం ఉంటుంది. There's a lot of difference when you think of this love and the love that you have towards your wife, children, brothers and so on. క్షణికమైనటువంటి, they are all momentary. కదిలిపోయేటువంటివి, they pass on. స్థిరము కానటువంటివి, they are not steady. అవన్నీ పారిపోయేటువంటివి, జారిపోయేటువంటివి, ఊడిపోయేటువంటివి. They will run away, they will drop down, they are tour to decline. Kani, neeku daivamunku madhyana unnatundi sambandham emaatramu chelinchetundi kaadu. But the divine relationship between you and God, idi bhraminchetundi kaadu. It cannot be deluded. Atti nitya satyamainatundi oka prema tattvanni evaru kaligi untaro variki sarva saukaryamulu kalugutuntai. Therefore, the one who will have samastamu anti eternal truth swadhinamaipoyi untai. Will have under their control everything on earth. Andukosamane Tyagaraju kuda cheppadu. So Tyagaraju also said, Rama, Rama, nee anugraha balam okkatunte naaku chaalu. It's enough if I have the strength of your grace. Navagrahamulu naa aastagatam annadu. All the nine planets will be under my control. Enduku ee kannulu? Why? Purandara Das kuda cheppadu. Purandara Das also said, Kannulelara స్వామిని చూడని కనులేలరా, కనులేలరా, కంటి చూపులేలరా, కనులేలరా, కంటి చూపులేలరా. Why eyes if I can't see you, O God? What for are the looks if I can't look at you? ఈ కన్నులు ఎందుకు, నిన్ను చూడని కన్నులు? వాట్ ఫర్ వై దీస్ ఐస్ ఇఫ్ ఐ డోంట్ లుక్. అందువల్లనే సూరదాసుని కూడా వచ్చి ఒక కౌబాయ్ మాదిరి కృష్ణుడు వచ్చాడు. కృష్ణ అపియర్డ్ ఇన్ ద ఫార్మ్ ఆఫ్ ఎ కౌబాయ్ టు సూరదాస్. అయ్యా సూరదాసు ఎక్కడికి వెళుతున్నారు? హి సేస్, సూరదాస్ వేర్ ఆర్ యు గోయింగ్. కానీ నీవెవరు నాయన అని అడిగాడు సూరదాస్. సూరదాస్ ఆస్క్డ్ హూ ఆర్ యు. నేను కౌబాయ్. కౌబాయ్, ఈ కౌబాయ్ లో రెండు అర్థాలు ఉంటున్నాయి. Cowboy, this word has two meanings. పశువులు మేపేటువంటి వాడు అని ఒకటి. The one who will be rearing cows. గోవులను కాపాడేటువంటి వాడు ఒకడు గోపాలుడు, అతను కూడా కౌబాయే. And Gopala Krishna is also cowboy. కాబట్టి నీవే అర్థమైనా తీసుకో. You take any meaning. కనుక నేను కౌబాయ్ అన్నాడు. So I am a cowboy, he said. ఎక్కడ పోతున్నారు? Where are you going? నేను ద్వారకకు వెళ్తున్నాను నాయన. సూరదాస్ said, I am going to Dwaraka. అయితే దారి ఇది కాదు. This is not the route. మరి ఇంక ఎక్కడ దారి? Then way, what else? నేను చూపిస్తాను రా. He said, I will show you the way. పిలిచాడు ఒంటరిగా పిలిచి. నేనెవరో నీకు తెలుసా? He called him alone and said, do you know who I am? నువ్వు కౌబాయ్ అన్నాడు. You are a cowboy. కౌబాయ్ అని నీకెట్ తెలుసు? How do you know that I am a cowboy? నీవే చెప్పావు. You yourself said. అయితే నేను ఎట్టి కౌబాయ్నో నీకు తెలుసునా? But do you know what sort of cowboy I am? నేను గోపాలుని. I am Gopala. నీవు గోపాలు ఉండేటువంటి ప్రదేశానికి వెళ్లాలని ప్రయత్నిస్తున్నావు. యు ఆర్ మేకింగ్ ఎఫర్ట్ టు గో టు ద ప్లేస్ వేర్ ద్వారకలో ఉన్నాడు గోపాలుడు. గోపాల ఇస్ దేర్ ఇన్ ద్వారక. కనుక నీవు ఎక్కడ ఉన్నాడో చూస్తాని నీ కన్నులు ఏమైనా ఇచ్చేదా దృష్టి అన్నాడు. సలే గ్రాంట్ యు ద విజన్ సో యాస్ టు సీ గోపాల.
పొద్దన్నాడు దూరదాస్. ఐ డోంట్ వాంట్ ఇట్. కళ్ళుండి గ్రుడ్డులై కళ్యాణకరమైన నీ మూర్తి దర్శింప నేరరైరి. అయ్యా ఎంతమంది కన్నులు లేవు. సో మెనీ హ్యావ్ ఐస్. కన్ను నుండి ప్రయోజనం ఏమిటి? వాట్ ఇస్ ది యూజ్? ఎంతమంది నిన్ను చూడగలిగారు? హౌ మెనీ ఆఫ్ యు ఆర్ ఏబుల్ టు సీ యు? ఎవరు చూడలేదు. నో వన్. నిన్ను చూసేటువంటి కన్నులు నాకు ఒక్కటి ఉంటే చాలు. ఐ వాంట్ ఐస్ టు సీ యు ఓన్లీ. చెవియుండి చెవటులై అతి మనోహరమైన నీ గానంబు వినగా నేర్వరైరి. దే హావ్ ఇయర్స్ బట్ దే ఆర్ డెఫ్ బికాజ్ దే ఆర్ నాట్ లిసనింగ్ టు యువర్ మెలోడియస్ మ్యూజిక్. నీ వేణుగానం ఎవరైనా విన్నారా? ఎనీబడి హర్డ్ యువర్ మ్యూజిక్? ఎవ్వరూ వినలేదు. నోబడి. కనుక నా పాణి పంకజమందు పరమాత్మ ఏయుండ పాడు సంసారంబు కోరనేలా. When I have God Himself, why this family? నాకు ఇవన్నీ వద్దు. I don't want this. ఎందుకనగా? Why? సర్వమును అందించేటువంటి యొక్క మేలు పర్వతం వంటి నీవే ఉంటుండగా నాకు ఈ ఆణిముత్యములైనటువంటి యొక్క ఈ ప్రాకృతమైనటువంటి నాణ్యములు నాకెందుకు? When you are by my side, the Meru mountain, the comfort, what all that is asked for, why do I need this pebble? Oh Gopala. Oh Gopala. Neevu kevalam cowboy kaadu. You are not merely a cowboy. Neevu sakshat Gopaludave. You are Gopala, Krishna himself. Etta telusukunnavu? He said, how do you know? Nee madhuramainatundi maatalu endi nee swaroopam naaku gurtinchadaniki veelavutundi. Your voice, your sweet words made me know that. Bhagavantudu eppudu kuda nu madhuramainatundi reetiga maatladtadu. God speaks. It with all sweet అందుకోసమని నయనం మధురం, వచనం మధురం, హృదయం మధురం, హస్తం మధురం, పాదం మధురం, మైథునాధిపతే మధురం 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 మధురం, అంత మధురమే. ఎవ్రీథింగ్ ఈజ్ స్వీట్ దట్స్ రిలేటెడ్ టు గాడ్. కనుకనే తులసిదాస్ కూడా చెప్పేసిస్తాడు. తులసిదాస్ ఆల్సో సేడ్ హస్తకమలం, పాదకమలము, ముఖ కమలము, నేత్ర కమలము, అన్ని కమలములే భగవంతునకు. తులసిదాస్ కంపేర్డ్ ది హ్యాండ్స్ ఆఫ్ గాడ్ విత్ ద లోటస్ ఫ్లవర్, ద ఫీట్ లోటస్ ఫ్లవర్, ద ఫేస్ అండ్ ఐ, ఎవ్రీథింగ్ దే లుక్ లైక్ లోటస్ ఫ్లవర్. ఎందుకోసం దీన్ని కమలాలుగా పోల్చుకున్నాడు? వై దట్ కంపారిజన్? కమలములు ఎక్కడ పుడుతున్నాయి? వేర్ డు యు ఫైండ్ ద లోటస్ ఫ్లవర్? బురదలో పుడుతున్నాయి. దే ఆర్ బోర్న్ ఇన్ మడ్. నివసించేది ఎక్కడ? వేర్ డు దే లివ్? నీటిపై నివసిస్తున్నాయి. ఓవర్ ద సర్ఫేస్ ఆఫ్ వాటర్. పుట్టిన బురదను చేర్చుకోవటం లేదు. It doesn't take the mud where it is born. తనం నిలుపుకున్నటువంటి నీటిని చేర్చుకోవటం లేదు. Nor the water over which it flows. బురద లేకపోతే కానీ, నీరు లేకపోతే కానీ క్షణమైన జీవించేటివి కాదు ఈ కమలములు. The lotus cannot live for a moment without the mud nor water. కాబట్టి నేను పూర్వ జన్మము అనేటువంటి ఒక బురదలో పుట్టాను. I was born in the mud. The birth earlier. కృతయుగ త్రేతాయుగ ద్వాపర యుగం. కృతయుగ త్రేతాయుగ ద్వాపర యుగ. పూర్వం అనేటువంటిదంతా బురద. All the past is this mud. Present anetundi water. Present is water. Ee water anetundi yokka deeni pai nen nilchi unnanu. I stand on the surface of water. Kabatti present lekapothe kuda nen prayojanam ledhu. Without the present it's all useless. Past lekapothe nu prayojanam ledhu. Without the past present can't be there. Rendintini undi kuda nu rendintini nen chetukokunda untunnanu. So both are there, I don't take any one of them. Karanam emti? Why? Dani ende undi దానిని చేర్చుకోకుండా ఉండటమే కమలమునకు సరి అయినటువంటి అర్థం. ఇట్ ఈస్ ది ట్రూ మీనింగ్ ఆఫ్ దిస్ లోటస్ ఫ్లవర్. దో ఇట్ లివ్స్ దేర్, ఇట్ ఫ్లోట్స్ ఆన్ ద సర్ఫేస్, ఇట్ డజంట్ క్యారీ విత్ ఇట్ ఎనీ వన్ ఆఫ్ ది టూ. కనుక నీవు ప్రెజెంట్ లో ఉంటున్నావు. యు ఆర్ ఇన్ ద ప్రెజెంట్. దేనిపైన? ప్రపంచం అనేటువంటి నీటిపైన ఉంటున్నావు. ఆన్ వాట్? ఈ ప్రపంచాన్ని నువ్వు చేర్చుకోవద్దు. డోంట్ టేక్ ఎనీథింగ్ అరౌండ్. పాస్ట్. పాస్ట్. ఈ పాస్ట్ జీవితం కూడా ఒక ప్రపంచమే. పాస్ట్ లైఫ్. ఏమిటి ఈ ప్రపంచము? వాట్ ఇస్ దిస్ వర్డ్? ప్రపంచము. ప్రపంచము. ప్ర అనగా వికాసము. ప్ర మీన్స్ షైనింగ్. పంచము అనగా పంచభూతముల వికాసమే ప్రపంచము. ద మేనిఫెస్టేషన్, ది ఎక్స్ప్రెషన్ ఆఫ్ ది ఫైవ్ ఎలిమెంట్స్ ఇస్ ప్రపంచ. శబ్ద స్పర్శ రూప రస గంధం.
All the five, the stones. ఎక్కడికైనా నీ వెళ్ళు ఈ పంచభూతములు ఉంటున్నాయి. Wherever you may go, you'll find these five elements. మూనుకు పోయినా కూడా ఈ పంచభూతములు నీ వెంట తీసుకుని పోతున్నావు. You carry the five elements with you even you go to the moon. ఎక్కడికి వెళ్ళినా పంచభూతములు లేకపోతే నీ భూతం ఉండలేదు. Without these five elements, panchabhuta, this bhuta, the devil cannot exist. కనుకనే so, ఈ పంచభూతములతో కూడినటువంటిది ఈ ప్రపంచము. Therefore, the prapancha ఈ ప్రపంచంలో నేను ఉండి కూడాను ఈ ప్రపంచంతో నాకు సంబంధం లేదు. Having been born in this world, I have no relationship with it. కంటి నీటికి కాటుక అందనట్టు ఆడవారు కంటికి కాటుక పెడుతుంటారు. Ladies apply eye text to their eyes. కాని అది గుడ్డుకు మాత్రం అంటదు. But it doesn't affect the eyeball. మనము నాలుకతో ఎన్నో పలావులు కుర్మాలు అన్ని తింటుంటాము. పలావ్ కుర్మా, we eat పలావ్ అండ్ కుర్మా. మంచి ఆయిల్ తో ఉన్నటువంటి ఒక పదార్థం అంతా తింటుంటాం. We eat all oily stuff. కానీ బట్ నాలుకకు జిడ్డు అంటదు. But the tongue will never be oily, it will never be sticky. ఆ విధంగా నేను జగత్తులో ఉండి కూడాను జగత్తుతో నేను అంటాను. Though I am in the world, I am not touched by the world. Dukkham kaani leka aanandam kaani, either the pain or pleasure, leka inkevindina attachment kaani leka detachment kaani, either attachment or detachment, either ee samyoga viyogamulato kuda naaku sambandham ledu. I am not anyway connected with this union or separation. Keevalam shariramato sambandham undi kaani aatma sambandham ye maatram kuda ledu. Aatma sambandham andariki undi, deha sambandham undi kaani manasika sambandham ledu. There is atmic relationship. ఆ మనసే దైవం వైపు మరల్చాలి. That mind has got to be directed towards God. అది ఏకాంతం. That is solitude. కనుక దైవత్వం అనేటువంటిది ఎక్కడ ఉందంటే దైవత్వం లేని చోటే లేదు. There is no place where there is no God. సర్వత్రా ఉంటుండాలి. God is present everywhere. సర్వము దైవ స్వరూపమే. Everything is divine. కనుక ఇంకా దైవత్వాన్ని ఇంకా ప్రత్యేకంగా వెతకడానికి వీలు కాదు. You don't need to be in search of God separately. కనుక మన ఏంది సత్యము అనే స్వరూపంతో భగవంతుడు ప్రకాశిస్తున్నాడు. గాడ్ షైన్స్ ఇన్ ద ఫార్మ్ ఆఫ్ ట్రూత్ విద్ ఇన్ యూ. ఈ సత్యము ధర్మం అనేటువంటి దానిని వరిస్తూ ఉంటుండాలి. దిస్ సత్య ఇస్ ఆల్వేస్. ఈ సత్య ధర్మముల యొక్క రెండింటి యొక్క చేరిక చేతని ప్రేమ ఆవిర్భవిస్తుండాలి. బికాస్ ఆఫ్ ది కాంబినేషన్ ఆఫ్ సత్య అండ్ ధర్మ ఇట్ గివ్స్ రైజ్ టు ప్రేమ లవ్ అనేటువంటిది ఉండదు ఇంకా. దెన్ దేర్ విల్ బి నో మోర్ బియాండ్ దిస్. సత్యముతో జీవించేటువంటి వాడు హింసకు పాల్పడడు. The one that leads a truthful life would never resort to violence. Dharma to jeevincheetunte vaadu himsaku palbaradu. The one who follows dharma would never be violent. Dharma to jeevincheetunte vaadu himsalo palbaradu. The one who remains in peace will never be violent. Prema to jeevincheetunte vaadu himsaku palbaradu. The one full of love will never be violent. Prema anetundi okati utte anta ahimsa akkade cheripothuntadi. When once there is love, it's just non-violent. Satyam akkade unte ahimsa akkade untuntadi. Where there is truth, there is non-violence. Dharmam ekkada unte akkade ahimsa untundadi. Where there is dharma, there is non-violence. కనుకనే సత్య ధర్మ శాంతి ప్రేమను ఎక్కడ ఉంటాయో అక్కడనే అహింస ఉంటాయి. వేర్ ఎవర్ యూ ఫైండ్ ద ప్రిన్సిపల్స్ లైక్ సత్య ధర్మ శాంతి, కనుక మన హృదయంలో సత్య ధర్మ శాంతి ప్రేమలకు తగినటువంటి అవకాశం ఇవ్వాలి. Therefore we should give place for all these cardinal principles, the truth, dharma, the peace and love and non-violence. సత్యం నాలుకు పైన నాట్యం ఆడాలి. The truth should dance on the tongue. ధర్మం చేతులతో మనము దాన్ని ఆచరించాలి. You should act with both of your hands along the path of righteousness. Prema hrudayamto manam anubhavinchali. You should experience love in your heart. Shantam tarato manam shantini pondali. You should have peace in your head. Inka akkada himsane ledu. Then there's no violence. Kaaku ee satya dharma shantilu rendu untunnappudu himsaku avakasame ledu. When once there is truth, the righteousness and peace, there's no violence. Himsa ane sankalpam kuda raadu. You don't think of any violent things. Ee lokamlo ekkada chusina gaani himsakrutulu అభివృద్ధి అవుతున్నాయంటే ఈ నాలుగుంటి యొక్క స్వరూపాలు లేకపోవటమే కారణం. టుడే యు ఫైండ్ థాట్స్ ఫుల్ ఆఫ్ వయలెన్స్ ఆల్ ఓవర్ ద వరల్డ్. వై? బికాస్ దీస్ కార్డినల్ ప్రిన్సిపల్స్ ఆర్ మిస్సింగ్. కనుక మొట్టమొదట మనం ప్రేమను పెంచుకోండి. సో ఫస్ట్ వీ షుడ్ డెవలప్ లవ్. ప్రేమ ఒక్కటి ఉంటే సర్వము మన యొక్క స్వాధీనం అయిపోతుంది. వెన్ వన్స్ యూ హ్యావ్ లవ్, ఎవ్రీథింగ్ విల్ సబ్మిట్ టు యూ. కనుక సో ప్రేమతత్వాన్ని మనం ఏనాడు కూడా వదలకూడదు. We should never give up love. నా అన్ని ప్రసంగముల లోపల కూడాను ప్రేమ ధర్మము ఈ రెండు లేకుండా నేను ప్రసంగాన్ని ఏమాత్రము చేయలేదు. In all discourses, most necessarily,
భగవాన్ రిఫర్స్ నాకు ప్రేమ ధర్మము రెండు కూడాను ఉచ్ఛ్వాస నిశ్వాసం దిస్ లవ్ అండ్ ధర్మ ఇన్హలేషన్ అండ్ ఎక్సలేషన్ బ్రీతింగ్ ప్రాసెస్ సబ్జెక్ట్ ఏ విధమైనటువంటి సబ్జెక్ట్ వచ్చినప్పటికీ పర్వాలేదు వాట్ ఎవర్ మే బి ది సబ్జెక్ట్ ఈ రెండింటిలో కూడాను కామన్ ఇది ప్రేమ ధర్మం దిస్ లవ్ అండ్ రైచియస్నెస్ అది ఏ వేదం యొక్క ప్రధాన ప్రమాణము దట్ ఇస్ స్టాండర్డ్ సత్యం వద ధర్మం చర బి ట్రూత్ అండ్ ఫాలో ధర్మ రైచియస్నెస్ ఇవి రెండు కూడాను మానవుని యందు నిరంతరం కూడాను తాండవమాడుతూ ఉండాలి దే షుడ్ బి ప్రెసెంట్ throughout our lifetime vidyarthulara students aneka rakamainatvanti yokka grandhamulu meer chadutunnaru you certainly go through many texts aneka vidhamainatvanti subjects meer teesukuntunnaru you also study many subjects enni teesukunnappatikini in spite of all options enni chadivinappatikini in spite of thorough reading enni vinnappatikini you may listen any kaani manalo enta varaku deenini manamu satya premanu manamu baddham chesukuntunnam to what extent we are observing preserving ప్రేమ అండ్ ధర్మ లవ్ అండ్ రైచియస్నెస్ సేవలు చేయాలి వీ షుడ్ సర్వ్ సేవలు అంటే ఎట్లాంటివి హౌ షుడ్ వి సర్వ్ వాట్ సార్ట్ అహంకారమును నాశనం చేసేటువంటి సేవలు చేయాలి వీ షుడ్ సర్వ్ సో హాస్ టు కిల్ అవర్ ఈగో ఆడంబరాన్ని అణగదొక్కేటువంటి సేవలు చేయాలి ది ఈగో అండ్ పాంప్ అండ్ షో షుడ్ బి సర్వ్ అనేక మంది భక్తులైనటువంటి వారు కూడా స్వామి మాకు సద్బుద్ధులు ఇవ్వండి Many pray to Swami, Swami give us good mind. నేను సదాచార మార్గంలో ప్రవేశించడానికి శక్తి ఇవ్వండి Give me the energy so that I would go, I'll be treading on the path of righteousness. Those that ask like that are not devotees at all. Endukanaga why naaku sarainatte sadbuddhi ivandi ante sadbuddhi undi neelo you pray for a good mind in fact you have good mind oka ichchedi puchukuneetvanti oka bank vyaparam kaadu it is not bank transaction has to be given and received నీకు సద్బుద్ధి ఉంది యూ హ్యావ్ ద గుడ్ మైండ్ కానీ నీ ఉపయోగపెట్టడం లేదు బట్ యూ డోంట్ మేక్ యూజ్ ఆఫ్ ఇట్ ఆకులు అన్నమంతా వడ్డించాము ద ఫుడ్ ఇస్ సర్వ్డ్ ఆన్ ది ప్లేట్ ఇంతే కదా నీ ఆకలి తీరుతుంది అన్లెస్ యూ ఈట్ యువర్ హంగర్ విల్ నాట్ బి అపీజ్డ్ ఆకులు ఉన్నటువంటి అక్కడనే పెట్టేస్తే ఆకలి ఎట్లా తీరుతుంది ఇఫ్ యూ డోంట్ ఈట్ హౌ డు యు ఎక్స్పెక్ట్ యువర్ హంగర్ టు బి సాటిస్ఫైడ్ నీవు దాన్ని భుజించిన తర్వాత కదా నీకు శక్తి లభిస్తుంది యూ షుడ్ ఈట్ ఇట్ అండ్ దెన్ యూ హ్యావ్ ఎనర్జీ నీవు భుజించటం లేదు శక్తి లభించటం లేదు యూ డోంట్ ఈట్ అండ్ సర్వ్ యువర్ హంగర్ బలహీనుడిగా భావిస్తున్నావు దేర్ఫోర్ కన్సిడర్ యువర్ సెల్ఫ్ చెప్పినటువంటి మీరు అనుభవించండి ఆచరణలో పెట్టండి Practice, follow all that is said. కాని ఈనాటి ఆచరణ ఎట్ట ఉంటుందంటే వాట్ సార్ట్ ఆఫ్ ప్రాక్టీస్ టుడే ఏదైనా ఒక ఉపన్యాసంలో లేక హరికథలో ఇంకే విధమైనటువంటి భగవత్ చరిత్రలో జరుగుతున్నటువంటి ప్రదేశానికి అందరూ వెళుతుంటారు భక్తులు మోస్ట్ ఆల్ డివోటీస్ అటెండ్ కాంగ్రిగేషన్స్ వేర్ దేర్ ఇస్ హరికథ ఆర్ ఎ డిస్కోర్స్ ఆర్ ఎ టాక్ ఆ ప్రసంగాలు జరిగేంత వరకు So long. ఆ ఉపన్యాసాలు జరిగేంత వరకు సో లాంగ్ ఆ హరికథలు జరిగేంత వరకు హరికథ ఈ మనిషి లోపల వైరాగ్యం ఆవిర్భవిస్తుంటది ఆవిర్భవిస్తుంటది యు ఫైండ్ ద వైబ్రేషన్స్ ఆఫ్ రినన్సియేషన్ ఇన్ ది కాంగ్రిగేషన్ ఆ వచ్చినటువంటి యొక్క ఆ యొక్క వైబ్రేషన్ ఆ యొక్క ఆవేశము ఆ యొక్క వైరాగ్యము ఎంత వరకు ఉంటుంది వైబ్రేషన్ ఎమోషన్ రినన్సియేషన్ హౌ లాంగ్ ఉపన్యాసం ముగించిన తక్షణమే అది కూడా ముగిసిపోతుంది The moment discourse comes to an end, these thoughts also would end up there. ఇన్నటువంటి విషయాలు ఇంటికి పోయేంత వరకు కూడాను లోపల నిల్చవు. They don't treasure them until they go home at least. కనుకని అనిత్యం అసుఖం లోకం ఇట్లాంటి దానికి ఎన్ని ఉపన్యాసాలు విని ప్రయోజనం లేదు. What is the use of listening to number of discourses this way? ఇది కేవలం వినటమే కానీ చేయటం లేదు. You just listen but you don't follow practice. మనం చేసినప్పుడే దీనికి ఫలితం ఉంటుంటాడు. When once you practice you know the result. తిన్నప్పుడే దాని రుచి గాని దాని ఆకలి గాని తీరుతుంది. When once you taste, when once you eat, you దాని యొక్క బలం కూడాను మనకు చేకూరుతుంది. You will have the strength too. మనము రుచి తెలియటం లేదు యూ డోంట్ నో ద టేస్ట్ ఎందుకు తినటం లేదు వై యు ఆర్ నాట్ ఈటింగ్ ఇంకా బలహీనత పోవటం లేదు యు ఆర్ స్టిల్ వీక్ దేని వల్ల దాన్ని జీర్ణించుకోవటం లేదు బికాజ్ యు ఆర్ నాట్ డైజెస్టింగ్ వాట్ ఆల్ దిస్ తిన్నటువంటిది భుజించాలి తినాలి తిన్నటువంటిది జీర్ణించుకోవాలి సో యూ షుడ్ ఫస్ట్ ఈట్ యూ షుడ్ గెట్ ఇట్ డైజెస్టెడ్ ఇది కేవలము ఒక కలి ప్రభావంగా ఉంటుండాలి దిస్ ఇస్ ఆల్ ది ఎఫెక్ట్ ఆఫ్ కలి ఇది కూడా ఒక ఆధ్యాత్మిక ఫ్యాషన్ గా ఉంటుండాలి స్పిరిచువాలిటీ హెస్ బికమ్ ఎ సార్ట్ ఆఫ్ ఫ్యాషన్ Passion, passion, not compassion. It's only fashion, not compassion. కనుకని ఈ కంపాషన్ ను మనం పెంచుకున్నప్పుడే ఈ ఫ్యాషన్ పరిగెత్తుంది. When once we develop compassion, the fashion will run away. కనుక ఈనాడు మనం వినటమే ఒక ఫ్యాషన్ గా ఉంటుండాలి. So to listen is a matter of fashion. ఫలాని ప్రసంగానికి వెళ్ళినాను. Where have you gone? I have gone there to listen to this. అక్కడ ప్రసంగం అంటే అబ్బో ఎంతో జరిగింది అంటారు. What is said there? Oh, lots of things are said. అందులో ఏ కొంచెమైనా చెప్పండి అంటే
తల్లో చేరలేదు అంటారు. దే ఆస్ ఎట్లీస్ట్ టెల్ ఎ లిటిల్. ఎందుకు పోయినావు? ఇట్ హస్ నాట్ గాన్ ఇన్ టు ద హెడ్. దెన్ వాట్ హావ్ గాన్? ఒక భక్తుడు ఉండేటువంటి వాడు పాపం. దేర్ ఇస్ ఎ డివోటీ. అతను 16 సంవత్సరం వరకు కూడాను ప్రసంగాలకు వెళుతూ వచ్చాడు. ఫర్ 16 ఇయర్స్ హీ హర్డ్ ఆల్ టాక్స్. ఏమిటి ఆ యొక్క ప్రసంగము? వాట్ ఆర్ దోస్ టాక్స్? రాముని యొక్క చరిత్ర. ఇట్ ఇస్ ద స్టోరీ ఆఫ్ రామ. ఇది సప్తాహాలు జరుగుతూ ఉంటూనే ఉన్నాయి. దిడ్నే నిత్యము సప్తాహాలే. ఎవ్రీ డే దేర్ ఇస్ ఎ టాక్ ఆన్ రామాయణ. కానీ అందులోపల ఎక్కువ వైరాగ్య స్థితి వచ్చేసేసి హీ రీచ్డ్ ది స్టేట్ ఆఫ్ డిటాచ్మెంట్. జీవితం అంతా కూడా కష్టమో పాలైపోయింది. The whole life is full of difficulties in Rama. ఈ విధమైన దీంట్లో ఆ పండితుడు చెప్పేటువంటి దాంట్లో మరింత విపరీతంగా చెప్తూ వచ్చాడు. That pandit, the scholar, was explaining. దాంట్లో ప్రసంగాలకు నిత్యము పోయే సమయం లోపల ఏనాడు కూడా మీరు తప్పకూడదు అని ఒక విధమైన శాసనం చేశాడు ఈ ప్రసంగం చేసేవాడు. This scholar said, you should attend regularly, you should never miss a single day. ఎందుకనగా మిస్ అయిపోతే క్రౌడ్ తగ్గినట్టుగా కనిపిస్తుంది. Because the crowd will be less. కనుక ఈ పండితుడికి ఏమి ఓ క్రౌడ్ దండిగా వస్తున్నాయనేటువంటి ఒక గౌరవం రావాలి. ది స్కాలర్ షుడ్ హ్యావ్ ఆల్ ద ప్రైడ్ ఆఫ్ టాకింగ్ టు మాసెస్ లార్జ్ క్రౌడ్. అందువల్ల ఎవరు కూడా మిస్ కాకుండా ఉండాలి. అప్పుడే ఈ ప్రసంగం యొక్క ఫలితము మీ యొక్క ప్రాప్తిగా మారుతుంది అన్నాడు. ద పండిట్ సెడ్ యూ షుడ్ నెవర్ మిస్ ఎనీ వన్ డే, దెన్ ఓన్లీ యు హావ్ ద ప్రాపర్ రిజల్ట్. సరే, ఒకనాడు వన్ డే ఎక్కడికో తప్పనిసరిగా పోవలసి వచ్చింది. దిస్ పర్సన్ హ్యాడ్ టు గో నెసెసరీలీ. అప్పుడు నా బదులు నా కొడుకుని పంపించేదా అన్నాడు శాస్త్రులు గారు. అండ్ దిస్ పర్సన్ సెడ్ టు ద స్కాలర్, సార్ కెన్ ఐ సెండ్ మై సన్ ఆన్ మై బిహాఫ్? సరే, సీట్ ఫిలప్ కావాలంటే కానీ ఎవరొస్తే నాకేమి, కాబట్టి కొడుకునే పంపించు అన్నాడు. ది పండిట్ సెడ్ ద వేకెంట్ సీట్ షుడ్ బి ఆక్యుపైడ్, డజంట్ మ్యాటర్ ఇస్ అండ్ యువర్ సన్. సరిగా ఇంటికి పోయాడు. హి వెంట్ హోమ్. వరి ఈ పండితుడు వారు ఎక్కువ వైరాగ్యానంతా చెప్తున్నాడు. What this pandit is speaking of renunciation. Astiram jeevanam loki astinam yavanam dhanam ani cheptunnadu. Ivanni na koduku vinte emaina vaadiki viragam ostundo emto, vaadu avanni vadali petti potadu emto, etta vaadini pampinchedi ani sandehinchadu. This person started wondering and felt so sad because this scholar is explaining about this detachment, that the life is temporary, wife is temporary, family is temporary. If I am to send my son, well, he may remain an ascetic or a renunciant. అనుకోని మరి పొద్దున్నే వెళ్ళాడు పండితుని దగ్గరికి. This person approached the pandit. ఈ ప్రసంగాలు చాలా బాగానే ఉంటుంటాయి. ఈనాటి చిన్న పిల్లలకంతా కూడాను ఈ వైరాగ్యాలతో వాడు ఇల్లు వాకిలి వదిలిపెట్టిపోతే నా గతి ఏమిటి అన్నాడు. సార్, he told this pandit, sir, your talks are very nice. But if you speak of renunciation, what will happen to me if my son is to run away from home? యానికి నాటుకొని పోయేటట్టుగా చెప్పాడు. This pandit told straight away so as to be imprinted on his heart. అయ్యా, మీరు 16 సంవత్సరం నుంచి ప్రసంగాలకు వస్తున్నారు. You have been listening to my talks since 16 years. మీకు ఎంత వైరాగ్యం వచ్చింది? ఎంత వైరాగ్యం వచ్చింది? To what extent you developed this renunciation? మీ కుమారుడు వస్తేనే వాడికి వైరాగ్యం వస్తుందా? అంత సులభం కాదు ఈ వైరాగ్యం. Do you think that your son will be ascetic if he is to listen to my talk just for a day tomorrow? అట్టనే ఈనాడు సంవత్సరాల కొలది వస్తున్నారు ఉపన్యాసాలకు. Same thing, year and year after year we come here. కొంచెం అయిన కూడాను ఆ వైరాగ్యం కాని ఆ పరభక్తి కాని ఏమాత్రం కూడాను ప్రజలు ఎందు ఏమాత్రం నాటుకోవటం లేదు. నాట్ ఇన్ ఎ బిట్, నాట్ ఈవెన్ ఎ ఫ్రాగ్మెంట్, నాట్ ఈవెన్ ఎ పీస్ ఆఫ్ రెన్సియేషన్. ఇంత వరకు హాయిగా ఉంటాది. ఇట్ ఇస్ సో నైస్ సో లాంగ్ వి హియర్. చాలా ఆనందంగా ఉంటాది. వి ఆర్ హ్యాపీ. ఈ కంపౌండ్ దాటి బయట పోతానే తిరిగి యథాస్థానం, యథాభావం, యథాస్థితి. The moment we leave the compound, everything goes back to the normal situation. కాబట్టి ఇదంతా ఎంత కాలం విడి ఈ ప్రయోజనం ఏమి? What is the use of listening to talk so long? నిత్యము మాట్లాడుతూనే ఉంటున్నాము. Every day we talk. మాకైనా కూడా శ్రమ లేదు కానీ మీకు పెద్ద శ్రమగా ఉంటుండాలి. But the listeners feel very much tired. ఒక్క పదమునైనా హృదయంలో చేర్చుకుంటున్నారా? Have you taken in at least one word? That ఇంకా మాకు అది కావాలి, ఇది కావాలి, ఇది కావాలి, అది కావాలి, అది చేయండి, ఇది చేయండి, ఎట్లా చేసేది? We still ask Bhagavan, I want this, do this for me. ఎట్లా మీరు మోక్షము అనేటువంటి దాన్ని ఆశిస్తున్నారు? ఈ ధైర్యానికైనా సిగ్గు లేదా? How do you expect liberation? Are you not ashamed to ask for it? అడిగి కూడా మీకేమైనా అవమానం లేదా? డోంట్ యూ ఫీల్ హ్యూమిలియేటెడ్? ఎంతవరకు మీరు పాటిస్తున్నారు? టు వాట్ ఎక్స్టెంట్ యువర్ ప్రాక్టీసింగ్? దీన్ని మొట్టమొదటి మీరు గుర్తించుకోవాలి. ఫస్ట్ నౌ దిస్. సంవత్సరాల కొలది వింటున్నారు. యు హావ్ బీన్ హియరింగ్ ఓవర్ ఇయర్స్. ఇంకా మన వ్యాపారాలు ఏమి తగ్గలేదు. స్టిల్ అవర్ ఎందుకు పెరిగిపోతూనే ఉంటున్నాయి. అవర్ బిజినెస్ ఇస్ ఆన్. స్వామి మాకు అదే చేయండి, ఇది చేయండి, ఇది చేయండి, అది చేయండి. స్టిల్ వీ వాంట్ స్వామి యూ డూ దిస్, యూ డూ దిస్ ఫర్ మీ. అడుక్కోకుండా నడుచుకోండి, నేనే చేస్తాను దాని పని అంతా.
If you follow Bhagavan without asking, he will do everything for you. చెప్పినట్టు నడుచుకోండి. You follow as per his command. నడుచుకోవటానికి జీరో, అడగటానికి హీరో. In practice, we are zero. To ask, we are heroes. కనుక ఈనాడు భక్తులంతా ఎట్టుందంటే పనికి పరార్, తిండికి తయారు. తిండికి తయారు, we are ready for food. పనికి పరార్, for work we will run away. చెప్పినటువంటి ఆజ్ఞలు మాత్రం ఏమాత్రము పాటించటం లేదు. We don't observe, practice anything that is said. కనుక మొట్టమొదట ఆజ్ఞను శిరసా వహించి ఆచరణలో పెట్టి దాన్ని ఏ ఒక్కటి రెండు అయినా కూడా మనం అనుభవించడానికి ప్రయత్నించాలి. సో ఫస్ట్ ఒబే, ఫాలో అట్లీస్ట్ వన్ ఆర్ టూ దట్ ఈస్ సేడ్. కనుక ఆచరణకి ముఖ్యమే కానీ ఇప్పుడు ఎన్ని పుస్తకాలు చదివినప్పటికీ ఇవన్నీ కూడా రామాయణము, భారతము, భాగవతము, ఖురాను, బైబులు, మహారాష్ట్ర ఇవన్నీ కూడా మా ఎన్నో గ్రంథాలంతా ఉన్నాయి. అన్ని కూడాను పారాయణం కోసం కాదు రాసిందేది. The number of sacred texts are there. They are not meant for simply going through. మతములు వారు కూడా రాసినటువంటిది కూడాను కేవలం పారాయణం కోసం కాదు. All religious books are not meant for mere reading. ఆచరణ కోసం అని పెట్టారు. They are meant so as to be practiced. కానీ ఈనాడు ఆచరణ మాత్రం లేదు, పారాయణాలు చేస్తూనే ఉంటుంటారు. We just go through them repeatedly. ఓ ఎన్నో సంవత్సరం కూడా నుంచి రామాయణం పారాయణం చేస్తున్నారు, భగవద్గీత పారాయణం చేస్తున్నారు, విష్ణు సహస్రనామం పారాయణం చేస్తున్నారు. ఏమి చేసి ఏం ప్రయోజనం పారాయణము? Or years we go through Ramayana. ఆ చేసిన పరిగెత్తి పోతుంటుంది. పారాయణాలు పరిగెత్తిపోతుంది. All this running is simply leaving you. All this reading is running away. It's running away from you, the reading. కనుక ఎందుకోసం ఈ పారాయణ చేయటము? Why should you read then? కనుక ఒక్కటైనా మీరు పారాయణ చేయండి, ఒక్కటైనా ఆచరణలో పెట్టండి. At least practice one. అదే చాలు. That's enough. ఎందుకనగా the reason గంగగోవు పాలు గంటడైన చాలు. Just a spoonful of cow milk is enough. కడవడైన నీళ్ళు కరవు పాలు. Why barrels and barrels of donkey milk? కనుక మీ బ్యారెల్స్ ఆఫ్ డాంకీ మిల్క్ కంటే ఒక టీ స్పూన్ ఆఫ్ కౌ మిల్క్ యూజ్ఫుల్. ఎ టీ స్పూన్ ఆఫ్ కౌ మిల్క్ ఇస్ యూజ్ఫుల్. కనుక మీరు ఆచరణలో పెట్టండి. సో ప్రాక్టీస్ వాట్ ఇస్ దేర్. అధిక భాష లేకుండా చూసుకోండి. డోంట్ టాక్ టూ మచ్. ప్రశాంతంగా జీవితాన్ని గడపండి. లీడ్ ఎ పీస్ఫుల్ లైఫ్. ఒకరినొకరు అధికంగా కూడా ఎక్కువ మనము స్నేహం కూడా పెట్టుకోకూడదు. డోంట్ హ్యావ్ టూ మెనీ కాంటాక్ట్స్ ఆర్ కనెక్షన్స్. ప్రేమను మాత్రం వదలకండి. నెవర్ గివ్ అప్ లవ్. ఏదైనా సహాయం వస్తే తప్పకు దానికి సహాయం చేయాలి. ఇన్ కేస్ వెన్ హెల్ప్ ఇస్ రిక్వైర్డ్ డూ ఇట్. కనుకనే హెల్ప్ ఎవర్ హర్ట్ నెవర్. సో భగవాన్ సేస్ హెల్ప్ ఎవర్ ఒక్కటైనా కూడా మీరు ఆచరణలో పెడితే చాలు. ఇట్స్ ఎనఫ్ ఇఫ్ యూ ప్రాక్టీస్ దిస్ అట్ లీస్ట్. అంతేకాకుండా మాట పలికేటువంటిది స్వీట్గా ఉండాలి, మృదువుగా ఉండాలి. టాక్ స్వీట్లీ అండ్ సాఫ్ట్లీ. ఈ విధంగా ఉన్నప్పుడే మనం విన్నందుకు, పుస్తకాలు చదివినందుకు, ఆశ్రమంలో జీవించినందుకు ఏదో అంతో ఇంతో కొంచెం ఫలితం వస్తుంది. దెన్ వీల్ హ్యావ్ ద పాజిటివ్ రిజల్ట్స్ హావింగ్ హర్డ్ ఇఫ్ ఓన్లీ వీ ప్రాక్టీస్. జీవించడం ఆశ్రమంలో. వి లివ్ ఇన్ ఆశ్రమ్. ఉన్న వాళ్లకు తమకు ఇద్దరికి శ్రమలే కల్పిస్తున్నారు. బట్ వీ ఫైండ్ శ్రమ ఆర్ ఎగ్జర్షన్ బోత్ టు భగవాన్. ఎందుకు ఈ ఆశ్రమంలో ఉండాలి? వై షుడ్ వీ బి హియర్ ఇన్ ద ఆశ్రమ్? అన్ని శ్రమను పోగొట్టుకునే కోసం ఆశ్రమంలో కావాలి. ఇన్ ఆర్డర్ టు బి ఫ్రీ ఫ్రమ్ ఆల్ ఎంగ్జైటీ. అన్ని అటాచ్మెంట్ వస్తున్నాయి ఇక్కడ కూర్చొని. దో వి ఆర్ హియర్ వి హావ్ సో మెనీ అటాచ్మెంట్. ఇది శ్రమలకు చేరినటువంటి కానీ ఆశ్రమం చేరినటువంటిది కాదు. ఇట్ ఈస్ ఫుల్ ఆఫ్ సఫరింగ్ శ్రమ. ఇట్స్ నాట్ ఆశ్రమ. దట్ ఇస్ ఎ రిలీఫ్ టు ఆల్ ది కైండ్ ఆఫ్ సఫరింగ్. ఆశ్రమ శ్రమ లేకుండా ఉంటుండాలి. యు షుడ్ నాట్ బి టైర్డ్. యు షుడ్ నాట్ హావ్ ఎనీ ఎగ్జర్షన్. ఆశ్రమ ఆశ్రమ శ్రమ కానటువంటిదిగా జీవించాలి. దట్ విచ్ ఇస్ నాట్ శ్రమ విచ్ ఇస్ నాట్ సఫరింగ్. కనుక నిత్యము చెప్పేటువంటి విషయాల్లో ఎన్నో మనం విన్నటువంటివి వస్తుంటాయి. కానీ విన్నటువంటి వచ్చినప్పటికీ తిరిగి దాన్ని సరిగ్గా మననం చేసుకోవాలి. తిరిగి అదే ప్రాక్టీస్ లో మనం పెట్టడానికి ప్రయత్నించాలి. మెనీ ఆఫ్ ది థింగ్స్ వీ హియర్ టైమ్ అండ్ అగైన్ వీ షుడ్ లిసన్ టు దెమ్ అట్ ది సేమ్ టైమ్ స్టార్ట్ ప్రాక్టీసింగ్ దెమ్. రామ జయం రఘురామ జయం రాఘవ జానమే లోకమయం. రామ జయం రఘురామ జయం రాఘవ జానమే లోకమయం. రామ జయం రఘురామ జయం రాఘవ జానమే లోకమయం. రవి కుల దశరథ సుత పుత మిత్రం. రామ జయం రఘురామ జయం.
పితాపతి రాఘవ మంత్రం రమ్య నిగుణ గణ సేవ నిరంతం రామదయా పర సుజన పవిత్రం రామదయా రవి కుల దశరథ కృత కృత మిత్రం రవి కుల దశరథ